ইয়া আল্লাহ, তেরা মিয়া। চাচা আইলে তুমি বাঁশি বাজাইও। আর চাচা আইলে বাঁশি বাজাইও। আমার দরজাটা খুলো রে। আর দুপাইছো রে। সেফ লাগাই না, সেফ লাগাই না। মলমর কাম করবো, এর লাগি কইরাম। ছি, কে কইছে ইটা? মলমর কাম করবো। মলমর কাম করবো না। ও বেটা, ঠিক মতো খিয়াল রাখরায় নি রে ফুত সকলতা? জি, ও তো কাইমি বারে রডর লাখান, পিলারর লাখান খাড়া থাকি। না রে ফুত, খিয়াল রাখ। আস্তে আস্তে যখন কোমরো বেশি মসমসি মসমসি করে, তখন সাইড থাকি, যে সাইডে রইদ থাকে না, ও সাইডে বই। আচ্ছা রে, ও বেটা। জি? বহিরাগত মানুষ জানো রে ফুত আয় না। আড্ডি ভাঙিলিমু। না রে ফুত, মারামারি যাইও না, সে চাচা লই আরো বিপদ আছে না। ও আচ্ছা, বিপদ। মারতায় না তুমি, এমনি কুদাইতায়, বুঝছো না? কুনু তো ইয়ে ডিস্টার্ব করে, অনো শয়তানি করে। ওই যে তিনতলার কর্নার, ওই যে নয়া একটা ভাড়াটি আইছে। ইখানো খালি বেটাইন্তর আনাগোনা যাতায়াত। ওকে একটু ফলো রাখবা। তিনতলার নয়া। আরে তুমি বুঝছো না। না। ইখানো তারা মেচো খানির সিস্টেম করছে। ও। কিছু সরকারি চাকরিজীবী আর কি, এরা অনো খায় ইয়া দুই বেলা। হ্যাঁ, এই যাবো রে অনো। দেখ, পারে না তো, ফুত। আমরা মানুষ ইয়া জন্মেছি খাইতই। পেট পালতই, বুঝছি, বুঝছি। বুঝছো? এরা অনো টেকা দিয়ে, টেকা দিয়ে খায়। বুঝছি। বুঝছো? ও স্যার, অখন কই যাইরা আপনে? চাচার কই যাইমু রে ফুত? চাচার তো খবর তুমি জানো, চাচার তো ওই এক ডিউটি। দুই দিন বাদে বাদে তুমার ভাই ওগুরে গিয়া তুকাইয়া আনা লাগে। ও কুটুমর বাড়িত, ও কুটুমর বাড়িত, ফুফুর বাড়ি, নানার বাড়ি, চাচা কথা গিয়া বই থাকে। তো দৌড়িয়া আনা লাগবো গিয়া চাচায়। ইয়াল্লা চাচাজি, আপনার ফুয়া এগু নানি, অমানুষর ঘরর অমানুষ অইগেছে, বুঝছইন না নি? ওই যে আপনারে কষ্ট দের, দুই দিন বাদে বাদে আপনে বার অইয়া যাইন, নিজর গেছে খারাপ লাগে না? এ আল্লাহ, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বেটা। জি? ঘুরি ফিরি নু চাচারে গাইল দিলাইলায়। আরে? চাচার ঘরর বাইরে তবা, তবা, ই কিতা কইন? আপনারে গাইল দিব কিলা? অত মায়া করইন আপনারে। আচ্ছা রে বাবা। চাচিয়ে দেখতা পারইন না, অন্তত কি আপনে যে মায়া করইন, আমারে, শাইলারে, আমরারে মায়া করইন। বুঝছি রে ফুত, বুঝছি, তুমি চাচারে মায়ার নজরে দেখো। জি। বুঝছি, বেডে খেলিয়া বার অই গেছে আর কি। বুঝছি। ও বেটা। জি? গাড়ি উড়ি জানো ইনো কেউ তয় না। গাড়ি উড়ি যদি তয় না নি, জি। ইনোর সামনে খেদাইয়া দিবা, কইবা, "এরে বা, বাসার সৌন্দর্য নষ্ট অয়।" না, ইখান তো খালি ওই দিন সিএনজি তো খালি আপনার খান। এক্সট্রা কেউ জানো তয় না রে। না, তুই তো নাই। ইয়া, লাট দিবা গেলি মনো। মারিও না বেটা, বুঝাই হবে, হবে চাচার নিষেধ। বুঝছো নি? চাচার নিষেধ। কোনটা খাইছো নি রে ফুত? না, খাই মাঝে মাঝে, মাঝে মাঝে তো চালা লুকাইয়া দেয়। আচ্ছা। এর মাঝে চাচি ইয়া গরম অই যায়। এই মনে হয় কম জাতর গরু না নি? চাচা, চাচি, জাত কম জাত নি। খাইতে বইতে দেখতা পারইন না। ইলা কইতে গাইলাইয়া কেউরে। গাইলাইয়া বইতে কি? কম জাত, কম জাত গাইল নি। ও বাবা, তোরে লইয়া রে বাবা, আমি বড় বিপদর মাঝে আছি। ও। কারে কিতা কস, কুনতা কইতে পারস না। ও। বেড়ে খেইল লাখান মাত। বুঝছি। ও চা। তো চাচি একটু কিপটা। কিপটা নি? তান খালি, তান কমতে কেউ দেখতা পারে। ও মাইরে নরি, তুমি কিপটার বংশ। না, তাইন তো হুনতা না, আপনারে হুনাইতাম খালি। তাইন কিপটার বংশধর। হাছা কথা কইছত রে ফুত। কিপটার বংশধর রে ফুত তারা, বুঝছত নি? তোর চাচির এই ঘটনা যদি কই বেটা, তুই কেউর লগে মাততে নায় অবশ্য। আমার হালার বিয়াত গেছলাম তোর চাচিরে লইয়া। আর তান গ্যাস্ট্রিকর সমস্যা আছে, তো খাইতা পারছইন না খানিত বলি। ও ভাত আর তরকারি নু বেটা তোর চাচিয়ে খিসার মাঝে ভরিয়া লইয়া আইছইন বাড়ি। কইন ইগুন আমার অংশ, নিতাম না কেনে। ইয়া পাকিস্তান। না রে বা চাচা, তে ই বেটি না নি, যে ফকিরর বংশধর, কিপটার নায়। হ্যাঁ? আচ্ছা, বুঝছি রে বাবা। বুঝছি ওই এক কথা। কিপটা আর ফকির, ইটা বেশ কম কিতা। ওটা। জি। তে খেয়াল রাখিও। আচ্ছা। চাচা, এই দুটা চক্কর মারি। আচ্ছা। দেখি দোকানে। ইয়া আল্লাহ, চাচারে বাজাইন লাগতো নায়। কি? এক্সট্রা মানুষ আইলে বাজাই নায়। না, না, এগুলো আপনার দামও তুললাম তো। ও, আচ্ছা রে বাবা, তুল, দামও তুল। বুঝছো নি? দোয়া করিস, তোর ভাই গুতারে ফাই নিতাম দিয়া। এই, গাড়ি স্টার্ট দে। দেখো জান, রদিন মাঝে কি ফেরফেরি আরম্ভ লাগাইছইন। আর ই গাড়িগু গফিয়ার বাদা, এখানে তিনখান মাতে, তা করতাম রদিন মাঝে। এই আস্তে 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 লইয়া যাই, ঠিক আছে? বেশি না করিস না। হুঁশিয়ার। আমি গেইটো আছি, তেরা মিয়া চকিদার। আমি আইছি তো। তোমার মোবাইল মধ্যে 15 দিন। আও। তোমার লাগি টান। আমার লাগি চা? ওই তো। দেখছো নি, ভাই? চাচিয়ে? ওকে, আন্টি। এ রে, চাচি আগে না নি, কিরফিন বংশ নায় তারা। তারা তো কিরফিন বংশ না। ওই তো। না বে? না। তারা অইলো কি ফকিরির বংশ। কুনার বলে খাওয়া কি গুটি? ওই ও চাচা কইয়া গেছইন। এগু বলে ফকিরির বংশ। কুনানো খাওয়াত গেলে না নি গাঁঠি তুইলা বেটিয়ে। ও তো না মাই গো, আমরা গলি বইতাম পারি, কিন্তু আমরা ইটা করি না। ওই, ওই। ওই তো। আরে, কিতা রাখছো? তরকারি? তরকারি। আজকে তো অইলো, কিতা অইছে? চা গরম তো। গরম। ও। তুমি আটতে আটতে খাইতে না নি? আপাটির লাখান মুখের মধ্যে ঢুকানিত লাগবে তো। লাগে বাপের জন্মও দিব না খাইতো, নাহলে আমি তোমারে খাওয়াইছি না। বাপ তুলে মাতছো না, কিসা? আচ্ছা, চলি। আজকে নানি, কিতা রাখছো? করুরি নানি, ইটা মাছ, চিংড়ি। বেশি গরম। পড়িয়া খাও। মজা অইছে? হয়। তেজপাতা দিছো? ওই তো। এলাচ দিছি। এলাচ দিছো। এলাচি। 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 ইস রে বাবা রে। কলিজাটা বেশি বাড়তে নাই। ওই তো, আম্মায় কইতো, আমি বেটি বাড়া দেখি আল্লায় আমার একটা গুণ কমাই দিতে হয়। ও, বুঝছি, বুঝছি। অপারেশন করলে কাম অইতো না নি? না তো, ইটা আমার আম্মায় দেখলে কি? ইটা দেখিয়াও দেখতে হয় না, আমি আলি লাখান টালা, মারতাম পারতাম না। তোমারটা নাই তো, আমার মাত্র তো ভাই বুড়ি। ও, বুঝছি। বুড়ি তো। ও পিয়া তুমি একটু অসুবিধা হইতে পারে, তোমারটা নাই। ওই লইব নি। ওই, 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 ওই। অসুবিধা অইলে বিয়ার সময় অইব। ওই তো। ও গাঁটটা যদি ফার অই যাও না নি, তো মনে করো একটা গাঁট ফার অইতে নাই। জানো নি একটা কথা, ওই যে টিএনডি টালায় নানি, মাতুম, এ নানি আমারে বেটি নানি ডিস্টার্ব করে। কোন দিন লাগুত নানি, মাথার মধ্যে লোক টুট দিব, একটু ডলিয়া এলে দিলে। তেটা খাইলে ঠিক অই যাইব। সিএনজি ড্রাইভার, চাচার ড্রাইভার। একটু আগে নানি আমার একটা গর্দনার ধাক্কা মারছে। চাচার গাড়ির সামন আমি পরিষ্কার করাম, বাসি দিয়া, বুঝছো নানি? আমার একটা কয়, "তোর কাম তুই কর, হবায় যার।" ওগু, আমায় দেখতে পারি না। ওই যে তুমি আমার লগে মাতিলাও নানি, ওই যে বালা বুরা মাতিলাও, তার মানে জ্বলে। হিংসুক তো, হিংসুক, পুরা হিংসুক। জানো নি, এ আলো কিতা কয়? এর নানি তো বউ বাইটা আটে, বউ বাইটা আটে না, এটা দুইটা বাইটা, একটা পুয়া, একটা পুলি। হ্যাঁ। ও, কয় আমারে বিয়া করতো, কিন্তু টালালে টালি দিব, টালালে বউ টালি দিব, বাইটা কাইটা, এর লগে খুঁত খবর লইতো না, এটার বলে আমারে বিয়া করতো, বুড়ো, কত বড় গিলগিটে, কত বড় তো এটা। কালা ফাটা মাসুম, ওখান কইন তোমারে। ওই তো। সাকা ফাটালো। কেন? আজকে ওগু ভাঙবো তার মাজাত ওগু ভাঙবো। আচ্ছা, দেখা দেবো, বেটি ঢুলে মালিও না, বলে কি এটিকা আটামি উঠি পাই। মামলা দিব। ওই তো। চাচা আসুন আমার। টাটায় বলে কি টুয়ালে তিনটা না গো, দে টাটি, টাটালে আটকাই রাখি দিবা। আমি বুঝি না, অখন চা খাইবার টাইম নি, অখন কিতা লাগি চা আনিয়া দিলে তুমি কও চাই? হ্যাঁ? ও টুনা মাই গো, তুমি না আমারে কইলা একটু মিঠা, মিঠা একটু বেটে দিয়া, একটু চা বানাই আনিয়া দিয়া, আমার মাথাটা ডলি গেছে। বেমানে মাত মাতো কিতা লাগে? আল্লাহ টাটা বালাই দিব। আল্লাহ টাটা বালাই দিব কইলাম। বেইমানি মাত আমি পছন্দ করি না। আমি বেইমানি মাত মাতি না, টাইলা না নি বেইমানি মাত ঠিক না, বুঝছো নি? ডাল বালি নুন কাটার লগে গাদ্দালি করে না। গাদ্দালি কোনো সময় করে না। তুমি গাদ্দালি করো, খালি বালা বালা খাইতায় না নি? কিতা গো? বাপর খালি চা পাইছো তুমি। ফট করে জানিয়া দিলে, কার নাম তুলিয়া দিছো? আমি তো দুইটা মাতলাম না। এই তো আমার আটো পাও ডলা টুলু করিলাই, বুঝছো নি? কইলা উঠিয়া যে তানুর মাথা ধরছি, এক কাপ চা বানাইয়া দিতে, আমি তাহলে কি দিলাইছি আমি? আল্লাহ কিন্তু ভালো দিবা, বিশ্বাস। আল্লাহ মরতে মাটি হইতো না, বিশ্বাস করো। তুলো, তুলো বেইমান। আল্লাহ টাটা বালাই দিবা, টোল উপরে টাটা বালাই দিবা। এই তো চুপ থাক। আর চেয়ারো যে বইছো, তোমার ডিউটি কিতা অনো বওয়ার ডিউটি? তাই আনিয়া দেখো, আমার কোমরে বলে ধরে দিব, অল্প বয়সের লাগে চেয়ার আনিয়া দিছে আমার। ও সোনার মাই গো, অত দরদ নি। বিশ্বাস করিও না গো মাই, টাটা বলবো তোর টলি ডল, তোর তো কমলো আল্লাহ টাটা বালাই দিব। আমারে কিতা কই জানো নি, আমারে উঠিয়া কয়, টাল বালা কমলি বালা পটপটি করে, বেদনা করে, ওইটা লাগে কইতে একটা টিয়া কিতা জানতায়? আমি দরদ ভাবিয়া, গলিবে তো গলিবে দুঃখ বুঝো, ওইটার লাগি আমি টিয়াটা আনিয়া দিছি। মানে আমার উপরে বুঝ দিলা। ওই নি? ওই তো। গরিবে গরিবর দুঃখ বুঝে। ওই তো। চেয়ার আনিয়া দিলা কেনে ঘুমাই, না পালং দিলা না কেনে, ফুল দি সাজাইয়া দিলা না কেনে, তো ফুলর বিছনাত ঘুমাইলা না। না, ইটা কইতে না তো, ফুলর বিছনার দরকার। চুপ! মুখে মুখে তর্ক। চাচায় মায়া করতে করতে বেশি রকম দিলাইছইন জানি। চাবি কিন্তু আমার আতো, আমি কিন্তু সবটা কিন্তু আটাইতে পারি, ছাড়িয়াও দিতাম পারি, কইয়া দিলাম। জানো নি গো ভাই, আমার আবার কিতা কয়? কয়, "আইতে কিতা কিতা লাগতো?" ওখান থেকে খালি কইছে, আইছি কিতা রান্ধছি, এমনি আপনারা খাইতা করি, আমার খাইবা লাগে, আমার তো যেটা সেটা বাদ দিয়ে আমি খাই যাই। এই, শাক দিয়া মাছ দেখার চেষ্টা করিস না, তুই কিতারে জিকাওরা, তুই কিগু? ওই তো। তুই জিকাইতে কেনে কথা? কেনে? তুই জিকাইতে কেনে আমার ওখান কো? কেনে জিকাইতি? বেশি রকম পাইলিছো। চাচার আদর পাইয়া বাদর হই জিরাই গিয়া। চাচার আদর পাইয়া বাদর হই গেলায়, নানি? যতখান প্রয়োজন অতখান মাতবে, আর বেশি মাতাত যাইবে না। কিতা করমু না করমু, কিতা রান্দাইমু না রান্দাইমু, ইখান আমি জানি। তুই জিকাওরা কিগুরে? যতখান প্রয়োজন অতখান মাতবে, কিতা রান্দাইমু না রান্দাইমু, ইখান আমি জানি। তুইও তো খবর লইতে গেলে। ও চাচি, ঠিক কথা কইছো। অন্তাই চাচি তোমার ডাক নি। কিতা? এই তোরে কিতা কইলো গো? তোরে চাচি ডাকতো কিতা কয় হে? তার কত বড় সাহস হে? অত দি দেখতো নি, তার কত বড় টাওয়ার হে, আমালে কয়, অখন থাকি বালা এ আমালে টাটি ডাকবো, আমালে টাটার বউনু বানাইলিতে। কিতা কইছে? তার অত বড় সাহস? চাচি, চাচি, আচ্ছা, তা আবার? আবার আছো তো? আর কইবে নি? আর কইবে নি? যত বড় মুখ নাই, তত বড় কথা। কান্দিস না, কান্দিস। ধরে রাখে নেবে। আয়। ওটা কি? অনেক টাকা দিতে, আর একটু খাইলাম, কিন্তু এমনি পালানি লাগবে, গরিব মানুষ। দে, তার হেজার মাঝে হরফ, তার হেজার মাঝে হরফ, দে। দে আমার লগে ফট করে। দেখো রে বাবা, কি জাত খাসিমর খাসিম। এ জানলে কোন কথা, বাপ দাদা শুদ্ধ কইছে, খাইছে না কোন সময়? কোনটা খাইছে তার কোনো সময়? আস্তে করে বে, আমার লগে আয়। আয়, সেরকম ইয়া, সেরকম ইয়া। অলস না কেনে রে? দারোয়ান, দারোয়ানের মতোটা। অনো পাইয়া দারোয়ান দি কই? খালি কই বেটার? কমল কার পাই বেটার? নারীরে বিশ্বাস করতায় কোন ভরসার উপরে? খাড়াক খাড়াকর মাঝে অসম্প্রীতি কারবার। তাই আমারে চেয়ার আনিয়া দিল, তাইর ইচ্ছায়, চা আনিয়া দিল, তাইর ইচ্ছায়। ভালোবাসার মাত মাতলো, বাসুমা তাইর লগে খারাপ ব্যবহার করে অখন কইলো। আর যে খালি মালিক আইছে, মালিকর বউ, তখন ও বেটির ওয়ালি অই গেছে। মাইলে নবী, কাল সাপনি। টনি। টনি তো। মাইলে নবী, এখন কইছ টনি তো। অত অভিনয় জানোস নি বে। তুই বাড়ি চাচার বাড়ি না নি? খামলির অভিনয় না করিয়া বে। তুই আরে দেখা যাক নি, চলচ্চিত্র চান্স পাইবি বে, মাইলে নবী। ওখান থেকে এই চেয়ার আনার কথা আমি বুঝতাম না। না তো। সে চা দিবার কথা বুঝতাম না আমি। না তো। তো এখান কইলে বেটিরে, আমি কইছি। আমি তো হইলাম পলিটিক্সের টিকা। কালকে লাগে ওরে নি বেটা হলে টলিয়া মারতে, আমি তো আমার দুঃখর কথা কেউরে কই না। এটার লাগি টলাইয়া কিন্তু মারতে, এটা যদি মিলিয়ে কোনো আমার দুইটা বাড়ি খাওয়াইছো তো বাড়ি। আচ্ছা, থাক। আচ্ছা, মার। আত পাতা। আচ্ছা, বলি, আচ্ছা। আত পাতা। আচ্ছা। আত পাতা বুঝি। ইডে, আমি লই নিলে আমার ডাক দিয়ে রই নেই বলে। আচ্ছা, আচ্ছা। বিসমিল্লাহির রহমানির রহিম। আত পাতা। আচ্ছা, আত পাতা। আচ্ছা। মারিলা, তোর মনে তোর টান মিটাইলে আমি তো বন্ধ করি লাগতে। দেখতে মনে করতে লাগতো না। মালিক না কিনি, আমি তোর লগে বেইমানি করতি, গাদ্দারি করতি, আর করতাম না। এই নারী লগে মার জাত কিছু না নি। এরারে সম্মান দিতায়। আল্লাহ কইছইন না নি, পুরুষে নারীরে সম্মান করো, এরা মার জাত, এরা গৃহিণী। বুঝছো? হাউসওয়াইফ। আমি ইংলিশ জানি। গৃহিণী মানে হাউসওয়াইফ। How তো। ওই তো। জামাই বউ? না তো। ও। গৃহিণী তো বেলো তো ইংলিশে। হাউসওয়াইফ, ঘরর কাজ করে। হাউসওয়াইফ, ওই ঘরর কাজ করে, তাহলে কয় গৃহিণী। টনি। হন যাগি বেটি আইলে না নি, নরা বলি লাইব যাগি। ওই তো। ই বেটিলে তো না কিতা কথা। মনে তো আইনা নি, তার মধ্যে কত কান্না নি, ইন্দুলে বিটলা, মিটাই আর না, খাওয়াইও। যাগি। আমার বেটিরে মারলে তুই আল্লাহ মারিস, আমার ইটা ছাড়াইছ, তুই মারছিস, খাইছিস। আমি অতখান বেশি দুখ পাইছি জানো নি, আমি তো দেখাইতাম পারি না। তাই কি? টলি, তা দিতাম নি? কইলাম, তা আনিয়া দিতাম নি? তোর আল্লাহ দয়া, আর চা খাওয়াইস না। তো খাইস না। আচ্ছা, দিলে চেয়ার আনিয়া দেই, কমলানো ফটফটি করবো, বেদনা করবো। জানতা কিতা, চেয়ার না। ও মালিক বেটি, পালং এটা দিতে হবে না। যদি দিতে পারোস, তখন মনে হয় বাপ বাচ্চা তুই। ওই তো, পারমু তো, মাতুম লইলানি, একটু পাম মানে। মাসুদ তো খাইছি, মাসুদ তো খাইছি, আমার মাসুদের কথা কও। তুমি না কইলাই, পালং আনিয়া দিতাম। এটা তো আমি একলা তুলা পারতাম না। লাগি দে, লাগি দে। ওটা কবলে মারে, ঠিকাইবো চলিয়া, ঠিকাইবো। আচ্ছা, আচ্ছা। আমি আসি না রে। কুদাইছি তোরে, কুদাইছি, কুদাইছি। যাবি, যাবি, যাবি। রাগ উঠে গেছি। ভিতরে ভিতরে মায়া আছে তো। কিন্তু বদলি, ও বেটিরে বেশি ডরাইয়া বদলি গেছে লগালো। যাক, সরি কইছি তো আইয়া লগালো। খবরদার, সাবধান। আমি তেরা মিয়া ফারাদার। খবরদার, আমি তেরা মিয়া। এটা তো মানুষের রাত্রে বলবো, পাগল হয়ে গেলাম নাকি? তুমি আমারে এখন কও, 20,000 টেকা দিবায় কি দিবায় না? এই, আমার কাছে কিতা টেকার গাছ নি? তুই এক কইবে আর আমি তোরে দিলাইমু। তোর খেয়াল কিতা আমার কছাইন? তুই কিতা আমারে সংসার করতে দিতে নায় নি? হুনো গো মাই, তুমি তো দিলে তো বেজার বাটি অই যেত, তো আমি যাইরাম গি। আমি কিতা তোমার সংসারে বাধা দিরাম নি? কেনে দিতাম তা আমার ওখান বুঝা। তোর যে জন্ম দিছে তোরে, তোর বাপ, তোর বাপর কাছে খুঁজছস না কিতার লাগি? আমার কাছে কিতা টেকার গাছ নি? আজকে যদি আমার বাপ দেশো থাকতো না নি, তে তোমার কান্দাত আইলাম না নে, আমার বাপর কান্দাত না লইলাম নে। আমার কাছে আওয়া লাগতো না, তুমি তোমার বাপর কাছ থাকি লইও, আমার কাছে তুমি টেকা লাগি আর আইও না। তাইন দেশো নি, যে তান কান্দাত আমি খুঁজতাম? তখন আমি কিতা করতাম? আমারও তো সংসার টিকানি লাগবো। এই যে দুই দিন বাদে বাদে, দুই দিন বাদে বাদে তুই আর 10,000, 5,000, 20,000 টেকা লাগিয়া আমি কই থাকি দিতাম, কছাইন? দিতায় কই থাকি মানে? তোমার হতিনর ফুয়ারে যখন দেও, তখন টেকা কই থনে পাও? আমারে দেওয়ার সময় তুমি ইতা করো কিতার লাগি? হতিনর ফুয়ারে টেকা দেই। এই, হতিনর ফুয়া অইছে কি বেচারার ফুয়া। বেচারার টেকা আছে, সম্পদ আছে, দিব। তে আমার ইখানো মাথা ঘামানির দরকার কিতা? ইখানো তো আমি টেকা দেই না, বেটার ফুয়ারে বেটায় দে। আমার ইখানো সমস্যা কিতা? তোর ইখানো সমস্যা কিতা? আমার ওখান বুঝা। কেনে? আমি কিতা তোমার ফুড়ি না নি? আর তাইন তো জানিয়াউ বিয়া করছে যে তোমার একজন ফুড়ি আছে। মাই, জানিয়া বিয়া করছে কই কিতা, বেচারা কিতা বিপদো পড়ছে নি? ঠেকাত নি আমার কাছে, আমার ওখান বুঝা। ঠেকাত নি বে? তোরে আমি দেই না টেকা? তুই তো সব সময় ইয়া টেকা নেস। আমি তো কইয়াও তানরে দেই, তাইন তো দেইন। আর সব সময় যে দিতে অইবো, আমার তো কুনু কথা নাই গো মাই। হুনো, তাইন যদি তান ফুয়ারে দিতে পারইন, অবশ্য আমারে দিতে পারবা। আর আমি আজকে টেকা ছাড়া এক পাও মাটি লড়তাম নায়। আমিও তোমারে এক টেকাও দিতাম নায়। তুমি যত সময় দিবায় না, আমিও লইবো। কইলাম তো আমি যাইতাম নায়। হুন লিমা, আমার সংসারটা ঠিক মতো করতে দে গো মাই। তুই যদি ইতা করস তো অইবো নি কছাইন? আমি কই থাকি তোরে টেকা দিতাম? সব সময় তো আর দিতাম পারতাম না, মাঝে মধ্যে কিমান দিলাইলাম। এর লাগি যে সব সময় দিতে অইবো, এমন কুনু কথা আছে? হুনো গো মাই, অত ইমোশন অইয়া লাভ নাই, বুঝছো নি? আমি কইছি আমি যাইতাম না তো যাইতাম না। ও মাই, বুঝার চেষ্টা কর। তাইন আস্তা দিন বারে থাকি আইবা, আইয়া যেন তোরে দেখইন, তার মন মেজাজ নষ্ট অই যাইবো গি। হেমনে বেচারা খুব ভালা মানুষ। তোর বাপে তো আমারে ছাড়িয়া সাগরো ভাসাই দিলাইছে। আমারে তো বেচারা কুল কিনারা লাগাইছে। ও যদি তোর লাগি আমি সংসারটা ঠিক মতো করতাম পারি না, তে আমার কি উপায় বড় মা? মাই তুই করে বল। হুনো, আমি তোমারে বারবার কইরাম, আমার কাছে ইমোশনাল দেখাই লাভ নাই। আমি কইছি আমি যাইতাম না, যাইতাম না। আজকে তুমি আমার টেকা দিতে অইবো। জানি তো, তুই তোর বাপর লাখান অইছস এক রুকা। আমার তো কুনু কথা তুই হুনতে নায়। তুই যাইতে নায়? না। যাইতে নায়? না। শায়লা! ও শায়লা! শায়লা! ও ভাই! কি হইছে? ওগুলো ঘর থেকে বার করে দে। কই গো, ভালো গো। ভালো যাও কই? ও মুহূর্তে ভালো যাও। এ, তুই অত বড় সাহস তোর? উঠু না ভাই। উঠু না ভাই, বিউটিফুলি। আই করে দিন ডলি পুকে গাইয়া না, আমি বিরাট কোহলি। যাও গো, এখন একটু বেদনাটা একটু কম লাগে। কিন্তু একটা তো মোটো অই গেছে, জানো নি? তাতে কিতা করতো জানো নি? আমার তো অইলো ডাইন গালার টানোর বাউ গালো পলি গেছে। আম্মা, তুমি কামটা কিন্তু বালা করছো না। আমিও দেখমু তুমি সংসার কিলাখান করো। তোর যেতা মনে চায় তুই ওতা কর, আমার কিচ্ছু আইছে গেছে না। আমি তো জানি তুই সবটা তোর বাপর পাইছস। আমার দুঃখ তুই কোনোদিন বুঝতে না, কোনোদিন। যাস না এখান থাকি, আমার কথা না মারিছস, বেহায়া কুনানর। আমি যাইরাম, কিন্তু আমিও তোমার দিকে না। হ্যাঁ? ও, ও, পুরা ভাই, এটা আমার কোমর টিন। আমি আরেকটা কান দিতে করবো, টপা, টপা, পুরো টপা, টপা, টপা। হ, নাপিত জানে কোনো না পারে জানা নেই। তুইও বানা পাইছস। আমার সামনে করে এটা কইছে। তুমি কান্দো কেনে? আমারে বলে দি, তুমি কান্দো কেনে? ঠিক, আমি আর কাম করতে পারতাম না, পারতাম না। আল্লাহ, আমার বড় বিপদে ফালাইছে। আমার বুড়াই আমার দুঃখটা বুঝলো না। দেখি রে বাবা। ইয়া, ইয়া, এই বেটা। এ যদি আইছে তে হে নেগি না কেনে ধরিয়া। কিতার লাগি মাইর বেজাল করো? এর বাদ ইও কে তুমি একবার করে দেখতে পারো না কেনে? হট, হট, হট। ও ভাই, ওরা যা, দাঁড়ায় লইয়া আমরা মাঝে। যাই না তো, করে যা, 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 যা। এ, তুই যাও না, নে, দাঁড়ায় লইয়া। যা, যা। ও ভাই। তা ফত আনলায় মারি মারি, অন বাড়ির সামনে আনিয়া মাতায়নি। গলার সারো, আমি চুন্না দেখাই। ফত। নে, নে, নে। বাতি কি ছাড়ো আমারে? ছাড়ো। আমরা বড় হইছেন দেখি। তুমি তো কিতা লাগি? আব্বা। কিতা? তোর খেয়াল কিতা? আমার খেয়াল কিতা? কিতা? আমি বালা বালা থাকমু, বাড়িত আইতাম না আমি। কেনে আইতায় না? আমার মোটরসাইকেল লইয়া দিরায় না? মোটরসাইকেল লইয়া দিরাম না। মোটরসাইকেল নিয়া বেচিলি তাই। বেচিয়া? তুমি দেখছো নি? তোমারে কিগিয়ে কইছে ইখান? কিগিয়ে কইছে? চাচা, তো দেশ না, ফুট, ফুট, চাইরটা বাড়ি না দিলে ঠিক অইতো না। না, ফুয়া তো আর কি বানাইছে? ও যে তুলা দিছলে মাথার উপরে, তুই একটা আছাড় দিলে না। একবারে যদি যাইতো কি না নি, দুনিয়া যদি চেক করে একটু পরে, চাচা, চাচা, শান্তি পাইতাম না। মোটরসাইকেল তাকে ভরা তাই না? জিস্কার না বিস্কার সাইকেল দিতাম চাচা। মিস্কার? সাইকেল? ও বাবা। জিক্সার বা জিক্সার, তুমি বুঝতায় না, অতটা বুঝাত যাও কেনে? তোরেও কিতা কইতাম না, তুইও কিতা রে, বাসি দাস কিতা রে, ইটা গরো বাজাইনি, ইটা বাজাইতে বারা। ও। এই, তোর সাহস কইতো নি ভাই, তুই তারে গাছ। কিতা লাগে, কথা, কথা। খেতে কুতাই না, আরে তাই। ওগো তো, ঠিক আছে। একটা কথা তোরে হুনাইতাম পারি। কিতা? কিতা কথা তো? আমার এক দফা এক দাবি, মোটরসাইকেল দিলে আমি বাসাত থাকমু, বাসাত থাকমু, খাইমু। আর যদি দেও না, তে ওলা বারে বারে চক্কর দিমু। এখন ডিসিশন তোমার। তোমার ফায়দায় সন্ত্রাসের খাতাত নাম লেখাই দিছে। দেখায় তোমার লগে কিলা মাতের, বাপ কে আর জোখে, ওর লাগে না নি বাপে, আর তুমি ফুয়া। তোর কাছে না একটা কথা মূল্যবান বার হয়ে যেতে না। আমার এর লাগি তোরে চাচা খুব ভালা লাগে। ধন্যবাদ। তার কথাবার্তায় লাগের হাসাও আমি ফুয়া, আর হে বাপ। ও। তার কোনো সে দেখা দেছ। আর শরীরের ভিতরে বুঝেছ। ইয়াল্লা, ফিটির মাঝে না নি, চাচা, ওলা, এর ফাইল, এর ফাইল আছে, কিন্তু ইটা খালি আছে। পুরো টান। মাইরতে যায়। তোমার কোন বাপ আইতে লগে মাইর করছো তুমি? ও, চাচা নু বাপ। ও বাপ, ওই, ওই, সরি। উতারে বাসা থাকি হরাইলাইন, বুঝছো নি? আমার এমনেও মাথা উতা নষ্ট, বুঝছো নি? কিছু খাইতাম উইতাম পারাম না। ইগুরে আমার চোখের সামনে যেন নেক্সটে দেখি না। ও, খাওয়া খাইতা, পেটও লাগছে। ভাত রেডি আছে তো, যে মুখি চালং আর ইলিশা মাছ, গেরান বাড়িছে। খালি খাইয়াও না, অন্ন দিতায় না নি। আর সো এখন মাল দিয়ে পেটো যাইব, কোনো সমস্যা নাই। যা খাইলাও। আব্বা, আমি মুখের কথা কইরাম নি, ইতা? আমিও তার কথা কইরাম, তুমি বুঝো না নি? ইতা কিতা কয়? ও বাবা, তুমি বুঝতায় নাই রে বাবা। মরিয়া মা খাইয়া মারছে ভাই। ইয়া আল্লাহ রে, পুত্রে, তুই বুঝতে নাই রে বাবা। সন্ত্রাসের লগে থাকিয়া ভাত ইতা বুঝতে নাই রে, বদলে গেছে চাচারে বাবা। ধরিস, চাচারে ধরিস। ও মেয়ে একটা লাত করে না দিলে। চাচা, চাচা, পাও এমনি এখন নষ্ট তো, বাচ্চা। চাচা ডাইলো পাও দিতে পারতা না, আটো, আটো। বাবু, আটো। ধরিস। চাচা, গরম। ও ভাই। ইয়াল্লা, ইয়াল্লা, ও ভাই। ইয়াল্লা, ইয়াল্লা। এই মাই যা, বাদ দেয়া রাখতো না। ওখানে যাই ঘুরানি, 6 মাস হলো জীবন রাখতো না। যা, দিদি। কিতা বেটা? হ্যাঁ? লগালগ আইয়া দরজা খুলি দিলা, কিতা ব্যাপার? গেট খুলি দিলা। তে কিতা করতাম? আমি তো এখানে বাসার ভিতরে। বাসার ভিতরে তাকে পরিচয় লাগবে তো, এটাই বাকি দিলা। পরিচয় লাগবো? পরিচয় লাগবো না নি? মিজাজটা ওলা খারাপ অয় রে বাবা, তোর উপরে বুঝছত নি আমার। দুই দিন বাদে বাদে তোরে আমার পরিচয় দেওয়া লাগবে। হ্যাঁ? আমার স্মরণ শক্তি কম, আমার দিতে অইবো। স্মরণ শক্তি যদি কম, ও তো আব্বা, তো এখানে ডিউটি কিতা লাগি গেইটো কররায় তুমি, ওখান তোমার ওখান করে। চুর যেন দেখবো যা চিন্তায়। আমি বেশি মাতবো না, বেশি মাতবো না। আমার কান ফাটাইলি বেটা, না, না, বাবা, ঠিক বলে না। আমি এটা বল। আমি বুঝলাম না। এই, আমি কেন রাখছি, ওই বাড়ি রাখছি আমি। আমি দারোয়ান, এই বাড়ির দারোয়ান, আমি অনুমতি দিলাম। ও বাবা, তুমি আবার বারো, আমি কি আমার দেই হলো? এই, এই, ই কিতা তুই? এ? এ? বললাম, ভাই, ভাই, ভাই। এ? ও ভাই। ও ভাই, আও। কিতা? আমি হামাইতে পারি। কিতা কাম চাইতে? কিতা হইছে? এ? ইটা ওরা বেটা, তিল উতার লাগাই দেবো। কিতা হইছে? তোমার সমস্যাটা কিতা? আপনার সমস্যা কিতা? আমারে ছিড়িলদে, ফাড়িলদে, টানিলদে, ফিরতা করে বেড়াইলা। কোন জমিদার আপনি? দেখতে তো লাগে ফকিরের ঘরে ফকির আসতে একটা। এই, খবরদার কইলাম। তোর ইখানো আইয়া হারলেও তোরে পরিচয় দেওয়া লাগে। বাড়ি কুনানো, ঘর কুনানো, ইতা কেনে? তোর যদি চলন শক্তি নাই, তুই দুর্বল, চউখে কম দেখস, তে গেইটো কেনে দারোয়ানি করতে? আর গেইটো যখন উবাইছস, বারবার তোর হুইসল দেওয়া লাগে নি? কারবারি করো, কারবারি। আমি কইলাম যদি আমার আইতো, আমার ভোট তারতে, তে ইনো আছে খালি ধাক্কাই দে কেনে, গেইট কেনে লাগাই দে আর খুলতে কেনে? কেনে? তোর ই অভ্যাস কিতা লাগি? কিতা লাগি বিচারায় মানুষটা বুঝে না, আমি কিতা কইতাম, এ? এমনে করি তুই ধাক্কাই কিতা, কিতা করতাম? এই, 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 এই। ও ভাই গো, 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 আমার খবর শেষ রে। তোর বাপ নি? তোর বাপ নি? আমার খবর শেষ। এই চাচা, পরিচয় দিছইন না, আগে পরিচয় দিছইন না। পরিচয়। ও ভাই, ও ভাই, ও ভাই। সরি, আমি সরি। আমি সরি, ইয়াল্লা। ইয়াল্লা, তাই বাপ করি তো আমি জানতাম না। তাই বাপ করি তো আমি জানতাম না, আল্লাহ। কোন ভুল করলাম? ইয়া আল্লাহ। ও চাচা, ও চিন্তা করতে পারে। পানি দে। পানি দিতে। ইন্তেকাল করে দিছে তোর বাপে আমারে। তুই কে রে আমার বাপরে মারার কি? কোথায়? আমার পোকলাটা টুকলি গেল। বকতে পারলি তুই। ওই যে উঠিটা মুলুকে মারলে না নি, ও জাগা বেশ চোরায়। উঠিটা ডবল খুলি না, কিতা খুলবি? কাল্লা দিলি, কাল্লা দিলি, তোর বাপরে পরিচয় দিলে কিতা অইলো রে? অত যুদ্ধ করা লাগলো রে নি? হ্যাঁ? আমার বাপরে বালা পরিচয় দিতে না। কতদিন ধরে পরিচয় দিয়া দিয়া দুঃখটা। তুই না আমার শরীর কি কম বেমারি না? চাটা বলি ডাক, তোর চলন বুঝি না। আরে তোর বাপ গতিকে জানলাম না, নিলে রে, হামলাম বাড়ি যাবো না। বুঝছো? নম্বর, তোর নম্বর। দেখতে লাগে বুড়া বেটা, কামান বিক্রি করে দিচ্ছে আমার হাতে। তুই কি মারছিস? হ্যাঁ? লুকাই দিছি। আরে, কিতা অইলো তুমার? খালি দেখি ছটফটে করো। ঘুমাও না কেনে? সিয়ামর মা, ছটফটি কিতা আমি শখে করি? অউ যে নে বশির ভাই, বশির ভাইর ছয়টা বাইচ্চা, মাদ্রাসাত পড়া, কত সুন্দর হাফিজি পড়া পড়ে। বাড়ির কান্দাবায় গেলে জান যায় যে সময় পড়া হুনি। মানুষে ছয়টা, পাঁচটা, সাতটা বাইচ্চা তো মানুষ করছে, মানুষর লাখান মানুষ করছে। আর আমরা, আমরা একটা ফুয়ারে মানুষ করতাম পারলাম না। আল্লায় টেকা পয়সা কম দিছে আমরা। বেচারা তো 10 টেকাও নাই, আল গিরস্তি করে বেচারা। একটা টেকা বাচ্চাইন্তরে দিতো পারে না মাদ্রাসাত যাওয়ার সময়। ও ভাত চাইট্টা খাইয়া যাইবো মাদ্রাসাত, আইয়া ভাত চাইট্টা। আর আমরা 1000 টেকি নোট, 500 টেকি নোট না দিলে কলেজো বার অইছি না। আর কলেজো কিতা হিকছো? ও 1000 টেকি নোট দিয়া, 500 টেকি নোট দিয়া কিতা খালি হিকছো? হ্যাঁ রে, তুমি ঠিকউ কইছো। আমরা এক একটা বাইচ্চারে মানুষ করতাম পারছি না, কিন্তু মাইনষর দেখো, পাঁচটা ছয়টা বাইচ্চাও মানুষ করিলায়, কেউ কেউ তো 10টা বাইচ্চাও মানুষ করে। আমরা কিতা করলাম জীবনে? আমরা কিচ্ছু করতাম না। কাইন্দা কিতা করতায়? আমি তো আমার মন বুঝাই দিছি। আমার মন দেখো না নি, পাথরর লাখান করি দিছি। কেনে জানো নি? একবার চিন্তা করি অখান যে মনে অয় আল্লার দরবারো বড় ধরনর কুনু গুনা করছি। আর নাইলে আল্লায় কেনে অত সাজা দেয়? কুনু ভুল করছি। অখানও আমি চিন্তা করি। আমি যে মরমু, মরা বাদে হয়তো গাঁও দেশর মানুষে আইয়া আমারে দাফন কাফন করবা, শরমে মরমে আমার ফুয়ায় আইয়া আমার লাশও ধরবো, তুলা দিব, মাটি দিয়া যেনে আইব। আর ভুলেও একটা চক্কর কইবরর ফারেদি যাইতো নায়। আসসালামু আলাইকুম ইয়া আহলাল কুবুর কইব তো দূরর কথা, কইবরর আশপাশে অইয়া যাইতো নায়। আল্লাহ জানে না কুনু অপরাধ। কিতা তোর খেয়াল কিতা? হিদিনকু মাইরর কথা কিতা মনো নাই নি? আফা, ইকানো বাড়ির মালিকর নিষেধ, বহিরাগত প্রবেশ নিষেধ। আপনে বহিরাগত, বহিরাগত। আমি বহিরাগত? বাড়ির মালিক কে? আমার চাচা। তুই জানোস না, আমি চাচা আছে কেউরে মানি না। আমার মা ই বাড়িত থাকইন, আমি আমার মার কান্দাত আইছি। ও, তোমার মায়ে না করছইন, কইছে তোমারে গেইটর ভিতরে হারাইতাম না। গেট খুল। আমি ভিতরে যাইতাম, গেট খুল। সরি। কইছি গেট খুল। কেনে, হিদিনকুর কথা মনো নাই? হে? অত বেহায়া। তুই বেহায়া, তোর বাপ বেহায়া, তোর মা বেহায়া। আমি তো আপনারে কিচ্ছু কইরাম না গো। আমি যে হুনা হুনে রে বাবা। মহিলা মানুষ মাইর করা যিত নায়। নারী নির্যাতনর মামলা হারাই দিব। কত বড় সাহস থাকে? তাই আমার ঘরের ভিতরে হামাইতে দেয় না। আমি করে দেবো। যা, গেট খুল। গেট খুল। এরে বার করে দে। বার করে দে। এই যে, তুমি কে তাইরে বার করে দিতা? তুমি কে? কোন আনন্দ পাবে এটা দিয়ে বার করে দিতা? এ? এ বেয়াদব, সুন্দর করে মাত কইরা। আমি তো জিনিস কত বড় পাওয়ার দেখো। তা আমার পাওয়ার কাটতে না, তোর পাওয়ার কাটবে। চাচা। হ্যাঁ? আসলে তাই মহিলা না বেটা? মহিলা নি না? মহিলা তো, ওইটাও টিনুট নানি। মহিলা নি। মহিলা আসলে বড় বেত্তমিজ মহিলা। হ্যাঁ? আমি বেত্তমিজ। আমি বেত্তমিজ। তুই যে কেমন সকল হয়? এটা বার করে দে। ইগু বাসাত কাম করে, ইগু বার করে দিতাম কিতা? ওই তো। তুই বাসা দি বারো। আমি আবার বেয়াদব লাগানো আমার উপর কিলা মাথা দেখছো নি? অত পাওয়ার তোরে কে দিছে। তুই চাকর চাকরের লাখান থাকবে। আমি তোমার চাকর না, আমার চাচার চাকর আমি। ওই তো। তোমার নাই। বারো, বারো। যদি আমার মার চাকর ইয়া তো হস, তে অবশ্যই আমারও চাকর। অখন মাথাত রাখিস। বারো। বারো, বারো, কইছি, বারো। ও চাচা, চাচা। চাচাই ডাকছে, হ্যাঁ? ও, এই। ও চাচা। তোর হাত। আম্মা। কিতা? তোমার চাকরটা আমার বাড়ি থেকে বার করে দে। অত বড় তার পাওয়ার। ও দেখো না, চাচা, কিতা করতো না হয়। আমার নানি, ঘটনা বাঁশিটা বাজাইছ না, সোনার পুত, বাঁশিটা বাজাইছ, ও ফুরির মাথা শুনি। গান বাজনা খাওয়াই দিছে। ওই, ওই, ঘটনা শুনি না, এটা তো ওই কই যাইতাম গিয়া। ইনো পারমিশন আমি দিছি না, জুড়ে গেছে, বুঝবে। তাই। ওই তো। কিতা? কিতা লিখে বার করছি? ওগো, তোমার মুখ আর বন্ধ। কিতা? তোমার ফুরির খিয়াল কিতা? খিয়াল কিতা? তোমার আমার খিয়াল কিতা? আছে, সাত দিতে পারবো না রে। ও বাবা, ফুত তুই মাতিস না রে, ফুত দয়া করি মাতিস। ইয়া আল্লাহ রে বাবা, কইছি ও কথা গরো বাজাইতে। আচ্ছা। আমার বিশ্বস্ত এই ফুয়ার কথা। ও ফুরি গুতাও আমার বিশ্বস্ত। আমার বিশ্বস্ত কামলা কাজলা আমি বাড়িত রাখতাম না। তারার যন্ত্রণায় বার করলে বার করিয়া দিলাইতাম। বার করিয়া দিলাইতাম। অনকু কেউর গেছে বিপদ হইয়া গেলে টেকা 1 লাখ সাহায্য করি দেয়। অইলে একজনর কামলা আরো জনরে দেয় না। দেয় না। তুমি জানো না? অনকু কামলা কাজলা মিলে না। মিলে না। ও, তুই মাতিস না। এরে হুনো, তুমি তারা দুইওগুরে দিয়া তাইরে ঘাড় ধাক্কা দিয়া বাড়ির বারে বার করো। আমি কিচ্ছু কইতাম না। আরে, অখন কইতাম না, কিছু না। তুই ঠিক কইতে কোন দিন? আত খান লই, হাওয়ান লড়াইতে পারে না, খাওয়া কটা লাত দিলাম না তোরে না। বহুত দিন অইয়া তোরে মারছি না, অ্যাক্সিডেন্টর পর তোরে মারছি না, বুঝছো? আমার এত মাইর খাইছে। তো মাইরর শক্তি ওষুধ হয় না, শরীরে জুড়ে যাইব। যা। অইছে তে। যা। এ ফাউট আল্লাহ টাটা বালে, ও ফাউট দি বালে কিন্তু। ওগো, তুমি আমারে টেকা দিবায় কি দিবায় না অখন কও? এই, তোর বাপে কিতা আমার টেকা দিয়া থইছে নি? আমার টেকার গাছ আছে নি যে যারা দিলে ফরবা, দুই দিন বাদে বাদে আইস টেকা নিতে করি? বালা বালা যাগি, নাইলে কিন্তু অপমান অইয়া যাইবে কইয়া দিলাম। তোমার বুলিয়া কিতা নিটা কলন নি গো? দেখিয়া তো লাগে না নিটা কলন। টুকুমুখি উঠাইয়া লাগে। কিতা কইলে? আমি নিশা হই। ওই তো। আমি নিশা হই। খবরদার কইছি, গুছুই লাত দিবে না। ওই তো। বারো, বারো। তুই যদি নিশা করস না, তো দুই দিন বাদে তোর পক্ষে কান্না কাটিতে লাগিব। আজকে যাইরাম। মনে এই অপমান লইয়া যাও। আইটুত নি উলা, উলা আইটুত নি। লিটি। আউট। ওই যে, আর যাওয়া লাগতো। আউট। আর যাওয়া লাগতো না। ও গেট লাগা। গেট লাগা। গেট লাগা। ওই লাগাইতাম। ইগু যদি না আর আইবো না, ও বুড়ি যদি না আর আইবো। ওই তো। বেন্দা লইয়া, ওটা লইয়া, দূর। ও বাবা, পুত্রে, ইগুতা বাজাইস না, বা সোনার পুতর মা ওখানে চাচায় ধরছি রে। চাচার বিয়ান গেছ লাগি গেছে। তালা মাইরা রাখতো। তালা মাইরা রাখলে ও ফুরি যদি আর আইবো, ফুরি আমার কাছে লাগে নিশার জগত জড়িত হয়ে গেছে। ওই তো। মারে দুই দিন বাদে বাদে টেকা লাগে সাতাই লাগে। ওই। তুমি খুব সতর্ক থাকবে। এই করো। এই করো। ইয়া আল্লাহ রে, তোর আল্লাহ দোয়া, ইগুতা বাজাইস না বাপু। আমি এই তো বাজাইস। উঠিয়ান টাপটান। ও মাই, ও মাই, উঠিয়া টাপটান হওয়া লাগবে না। তুই আরো বড় বেল। উঠিয়ান টাপটান। ইয়া আল্লাহ। আচ্ছা, আচ্ছা, তাই আমারে ছিড়ায় না কিতা? ছিড়ায় না আমারে? তোমারে কেন ছিড়াই করতে বাবা? তুমি বাবা ইয়া তোমারে। এ শালা, শালা। এ শালা। কিতা অইছে তোর? চিল্লাত কেনে? কেনে ডাকলি কেনে আমারে? চিল্লাইরাম না, ওখানে ওটা চা খাওয়াইবে নি? তোর আতর চা যে মজা। ও তো বেহায়া আর বেহায়া কিতা লাগিলে? তুই লাউটার লাউটা, গুন্ডাল গুন্ডা, তোর আয়াতলম গুন্ডা নাই নিবে। ও তো যে বেদত কলি আমি উঠতাই লাটতাই তাল করলে তোর আয়াত। ইটা তো মন নাই, নাই নি? না বে, তোরে তো আমার বালা লাগে, দাই। কিতা কইতত? বালা লাগে। কিন্তু নি আটাল কানাত কুনটাও নাই, নিলে কোন আলোক টুক উলা কাইলি দিনে, দিতাম নি ডলিয়া কয়টা। দেখেন দেখি। ইতা খরচ নে। আয়নার মধ্যে নিজের চেহারা দেখছত নি? এনে ডেইলি তো দেখি। ওডে কিতা লেখা থাকে বইয়ের মধ্যে, মাংকি? অকটা লাগান টলি লাগে। পারে না গো বইন, মানষর গিন নাই তো, আল্লাহ বুদ্ধা দিবা। দেখো না, কি টুন্ডল টুন্ডল মিঠা মিঠা মাত মাতুতে, এই হুন টলটা মিঠা মিঠা পামে নানি, আমি টেলা পুরি না, টুটি নানি টেলায় টলে দেখে নানি, একটা বার টুটি টেলায় টলে দেখতে পালে। তে টলে নানি কিতা দে করবো, টিক্কা টিক্কা করবো, তুই নিজেও না রোটা টলে কিতা করবো, মাংটো এক টাকা টাকবো, আর দিয়া লোক টাকা টাকবো। তোর তেলা সারা মাসে যত টেকা রুজি করে, আমি একদিন গাড়ি চালাইয়া তা ইনকাম করি। ও ডমিডালের গলো ডমিডাল গো, তাইন একদিনে অত টেকা ইনকাম করইন, যত টেকা তালা মারতে টেলা বাই ইনকাম করইন, নায় নি? ও তো ডমিডাল আইলা কই টিকি, এ দাগে কইলাম, দাগি, মেজাজটা গরম করিস না আমার। দিলা রে বাবা, না ফুটা চা দিলা, তোর আতর চা যে মজা লাগে, বুঝছস নি? ওই টি আর পাম মালিও না, টাইলা না নি পাম বালা কলি ওটি নে, টাইলা টিরা না, উঠু নি। দাগি কান্তিকে কইলাম, মেজাজ গরম করিস না, টেকা দিলাই মুটলিয়া, গালটার মধ্যে একটা দিমু। তুই আসলে বুঝরে না। তে, কইরাম তো তেরাত্তাই আরো সুখে রাখমু আমি। তোকে লাগতে কি? তো পাইও না তো, তুলি কিটা, কিটা দি চলে কেটটা, কিডনি রানি মনে, মানে, ট্রাক্কা। কইলাম, ডাকি দিলে রানি, তুই রে, ও, অলি না কইলাম। দেখো, আমি তুই রে, টাল, টাল লাগি, ও, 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 রে। এ, টিকে, টিক্কা, টিক্কা করিলা কইলাম, টিক্কা, টিক্কা করিলা। সারা, বস, বস। আয়। এই, ইগুর লগে তো বুঝু শাশুড়ি কি লাগে? যাইবার লগে, মাসুমার লগে? ও তো কইলাম না নি, আমার খালি ও তো দিনে দুপুরে ঠাটায়। খালি উড়ান দিনে দুপুরে ঠাটায়। ওই, উড়ান নাই, মাথায় নাই, ঠাটায়। মজা পাও তার লগে? নানি? তো কিতা করতাম কি? ও তো দিন ধরি আমার আর তো তুই আলাপ আলোচনা আখিরে একটা দিনও আমারে বিয়ার আলাপ দিছত নি, দিছত না তো। আমি চাচার লগে মাতিছি তোরে বালা পাই। চাচা ওটা আছে আমার বাপরে খবর দিতাম। তা তুই তোর বাপরে খবর দে। তোমারটা নাই। চাচার লগে ডেট করি আনি। তোমারটা নাই, আমি আমার আব্বারে আনবো, তুই তোর আব্বারে আন। আমার তো মা নাই, আমার বাপ আছে, তোর তো মা নাই, বাপ আছে। ওই তো। আনতে পারবি একটা মাত মাতি। কিতা কর? তোমারটা নাই, আমি ঠিক আছে তো? লাগিয়ে আছি, ওই তো। যা। কে কে বলিলা এটা? কার লগে? আল্লাহ জানে। আব্বারে খবর দিতাম। খালি পিছেদি ডাকো কেনে গো? ও পুত, ইলা যে তুই যাইরে গিয়া, গুসা করিয়া কিতার লাগিয়া? ওই যে তোর বাপে দুই দিন বাদে বাদে তোরে আনইন, তাইন কষ্ট পাইন না নি, তাইন মুরব্বি মানুষ কছাইন। বাপে কষ্ট পাইরা কি না, ইখান আমি বালা করি বুঝ পাইরাম। আর তুমি অত দরদি অইগেলায় কেনে, আমার বাপ তো অত দরদি নায়। বাবারে, আমি তো মা, মা তো সবসময় দরদি থাকে। তুমি তো আমার মা নায় গো, তুমি তো অইছো গিয়া হাতন মা। তুমি একবার কিতা আব্বারে কইছলায় নি যে আমারে মোটরসাইকেল এখান লইয়া দিবার লাগি? আমি কিতা অবস্থা কররাম মোটরসাইকেলর লাগি, কিন্তু তাইন আমারে একটা মোটরসাইকেল লইয়া দিরা না। ও পুত, মোটরসাইকেল দিরা না, কেনে দিরা না, ইখান তো তুমি বুঝরায় না। তুমি তুমার বাপর একমাত্র পুত। মোটরসাইকেলে অ্যাক্সিডেন্ট করলে মানুষ বাঁচে না রে পুত, অউ কারণে দিরা না। তুমি হুয়াগর মাত মাতিও না, আমি বালা করি বুঝ পাইরাম কিতার লাগি তুমি অত। কিতা মানে? কিতা কয়? কিতা চায়? কিতা বুঝাইতো চায়? কিছু নাই, কিছু নাই। অত বেহায়া, অত বেশরম কেনে, অত বেলজ্জা মহিলা কেনে? তুমারে আমি বারবার কইছি, বারবার কইছি, গুন্ডা সান্ডা ফুয়া, গুন্ডা সান্ডা ফুয়া যদি আমার বাপর বাড়ি যাইতে বিচার যাইবা পিতায়, আটকাই যায়। অখন যদি বাড়ি যায়, তারে ত্যাজ্য করতো, তারে ত্যাজ্য। এই বাড়ির ছোট মিয়ার সম্পত্তি তার কোনো দায় দাবি নাই। এতিমখানাত দিমু, এতিমখানাত বাইক্কা দিমু, হে সন্ত্রাস করে দিতাম। আমার কুন্তুগু লাগতো না। তুমার মুখ বন্ধ করো। কুন্তা লাগতো নায়। আইও ভাই, বাড়ি ভাই আইও, কিলা উঠো তুমি বাড়িত আইয়া দেখো। আমি দেখো। আমি যদি জিতা তোমার দুনিয়াত পাইছে না, তুমার আশ্রয় নাই এই বাড়ি। তুমার কিতা মাথা নষ্ট অই গেছে? তুমার জাগা নাই। আমি কুন্তা বুঝি না। আড্ডাত যাও, আড্ডা দেওয়াত যাও। ইয়া আল্লাহ, তুমার কিতা মাথা নষ্ট অই গেছে নি? অত মাথা গরম করো কেনে, আমি কুন্তা বুঝি না। শিয়ান সবর ফুয়ার লগে মানষে অত মাতে নি? শখে মাতি। আমার শখ উঠছে, আমার শখ লাগছে তার লগে মাততাম। আমার কত টেকা হে ব্যয় করছে, একমাত্র আমি কইতাম পারি, আর কেউ কইতো পারে না। জাল সিগনেচার দিয়া আমার ব্যাংক তনে হে চেক দি টেকা তুলি নিছে। ব্যাংকর ম্যানেজারে আমারে কয়, বাদে আমার সিগনেচার বদলাইছি ব্যাংকো। অত বড় ডাকাইত ফুয়া। এরে হুনো, ইনো আমার লগে না মাতিয়া ঘরো যাও। শায়লা ফুরিরে ফাটাইছি তাইর গার্জিয়ানরে আনতো, তাইর বাপরে। তেরা মিয়ারে ফাটাইছি তার গার্জিয়ানরে আনতো। তারা দিও পক্ষর গার্জিয়ান আইলে অউ দিওগুর বিয়া গাইয়া দিমু। মনে কইলা অউ দিওগু আমরার ফুয়ার। বুঝছো? ই দিওগুর বিয়া গাইয়া দিলে সওয়াব পাইবা, আল্লার দরবারো সওয়াব পাইবা। পরকালো শান্তিতে থাকবা। তুমি তো সব পাইমু ঠিক আছে, তার বাদে তো নিজর বাইচ্চা কাইচ্চা খেয়াল করতা না। হবায় এত মহিলা, তুমি তো হস্র যে মাথাত তুলি দিবায়। হবায় যা, হবায় যা। হারামজাদা সুরা বাচ্চা। আমার সিগনেচার জাল করি না। বের করে। এখন যদি আপনারা দিও জন, দিও হোক, কোনো মাত কথা থাকে, তে আপনারা মাততা পারেন। জি, মাত। জি না, জি না। কিন্তু আমার আর মাত কথা তো কিচ্ছু লাগে না। আপনে তো মাতরা, আমার মাত আপনার খুব পছন্দ লাগছে। আপনে আলহামদুলিল্লাহ মাতউক্কা, আমার তো কোনো সমস্যা নাই। আলহামদুলিল্লাহ। যাই হোক, শায়লার বাপর তো মতামত পাইলি না। অখন রইছইন আমার তেরার বাপ। ভাইসাব, আপনার কোনো মাত কথা আছে, থাকলে মাততা পারেন। জি, আমার তো মাথা ব্যথা নাই আপনার, তবে আপনার মাথা খুব ভালা লাগছে, আমার পছন্দ আছে। আলহামদুলিল্লাহ। তেরার বাপেও সম্মতি দিলাইছে। তে তো আর দেখলা নি কেন, মুড়ি ভিডিও করতাম আমি। জি। ও বেটা, তেরা মিয়া। জি চাচাজি। তুমি আর শায়লায় কুন্তা কইতায় নি রে ফুত? আমরা কিছু মাততাম নি কেন? দরকার দি মাতা। দূর বেটুর নি, বেটুর। বাপ দাদায় মাতলে কেন আমরা কিতা মাততাম? জি, ইখানো আমরার মাত কিচ্ছু নাই চাচা। আপনারা মাত, মাত, মাত। আলহামদুলিল্লাহ। সিয়ামর মা, পারিবারিক শিক্ষা একটা জিনিস। আইজ বুঝছইন তো, পরিবার তনে বাইচ্চায় দিতে সুন্দর শিক্ষা পাইতো। মাইনষর মুলায় মুলা ধরলো, আর তুমার আর আমার মুলায় নানি সুত্রা ধরি গেছে। বুঝাইতাম পারছি। কত সুন্দর দুইটা বাইচ্চা আমরার উপরে রাখি দিলে, আমরা যে সিদ্ধান্ত দিমু ওটা। কেনে দিছে? অউ যে বাপে সম্মতি দিছে, এই বাইচ্চায়ও শিখছে। আচ্ছা, যাই হোক, আলহামদুলিল্লাহ, সকলে আমার উপরে মোহর দিছে। ভাইসাব, আমি কইরাম দেরি না করিয়া শুভ কাম। আগামী শুক্রবারে বিয়াটা ফাইনাল থাকি যাউক। আপনারা কিতা কইন সকলে? জি না, জি না, ইনো আমার কুনু সমস্যা নাই। ও বিয়াই, আপনার কুনু সমস্যা নাই? সমস্যা নাই আমার। আলহামদুলিল্লাহ, আপনার মাততা, সমস্যা নাই। আচ্ছা, ঠিক আছে। তাইলে আমার কথা অখান থাকি যাউক। আগামী শুক্রবার আপনারা দুইজন, আপনারা আত্মীয় স্বজন যেরা আছইন, সকলরে দাওয়াত করবা। আমার বাড়িত আমার পক্ষ তনে খানির আয়োজন, আমি কাজী সাবরে কইমু। সন্ধ্যা বাদে বিয়াটার আয়োজন করমু আমি ধুমধাম করি। আমি মনে করমু আমার ফুয়ার আমার ফুরির বিয়া। চেরামিয়ার বাপ, শায়লার বাপ, আমি আপনারারে আমার দুখ কিতা কইয়া কইতাম। আমার একটা বাইচ্চা, বাইচ্চাটারে আমি মানুষ করতাম পারছি না, মানুষর মতো মানুষ করতাম পারছি না, পড়ালেখার লাগি ঠিকউ টেকা পয়সা ব্যয় করছি। আমি মনে করমু শায়লা, চেরামিয়া আমার ফুয়ার আমার ফুরি। ই দুইওগুরে যদি আমি পাইলা পুষিয়া রাখতাম পারি আমার গেছে, ই দুইওগু আমার বিপদর কামে। আমি মরার সময় তো আমার মুখে একটা পানি দিব, বুঝাইতাম পারছি। তারার বিয়া বাদে তারা আমার গেছে সব সময় থাকবো। আপনারা তারারে নেওয়ার কথা কইতা পারতা না। আমি দরকার মনে করলে আমার সম্পত্তি তনে তারারে 2-1 শতক জাগা দিমু, দিয়াও তারা ইখানো স্থায়ী বাসিন্দা হিসাবে থাকবো। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আপনার কি মহান করতে।